Dear students, welcome back to my channel. This is me Krishna AM. ఈరోజు మనం ఆడ్ సౌండ్స్ గురించి మరింత తెలుసుకుందాం. ఆడ్ సౌండ్స్ మీద నేను ఆల్రెడీ ఒక వీడియో అయితే చేస్తున్నాను, నా ఛానల్లో మీరు చూడొచ్చు, ఇంట్రడక్షన్ ఆఫ్ ఆడ్ సౌండ్స్. సో ఇక్కడ మరింత వివరంగా ఆడ్ సౌండ్స్ గురించి తెలుసుకుందాం. మీకు ఆడ్ సౌండ్స్ అంటే ఏంటి, అసలు ఎందుకు ఈ ఆడ్ సౌండ్స్ మనకి క్వశ్చన్ ఇలా అడుగుతున్నారు, ఇది తెలుసుకోవాలంటే ఇక్కడి నుంచి మీరు కంటిన్యూగా చూడండి. లేదంటే మీరు లాస్ట్కి వెళ్తే మీకు డైరెక్ట్ ఆడ్ సౌండ్స్ మీద ప్రీవియస్ క్వశ్చన్ పేపర్స్ నుంచి ఎక్సర్సైజులు కొన్ని ఉన్నాయి, అవి ఇచ్చున్నాను. డే స్టూడెంట్స్, మనకి క్వశ్చన్ ఏంటి? ఆడ్ సౌండ్స్. ఆడ్ సౌండ్స్ అంటే వింత శబ్దాలుగా కాదు కానీ డిఫరెంట్, భేదంతో ఉండేటువంటి శబ్దాలు. సో ఇక్కడ ఆడ్ సౌండ్స్ అనేటువంటివి ఏంటి అంటే, ఒకే లెటరు డిఫరెంట్ సౌండ్స్ని ఇస్తుంది. అంటే కాకి కావు కావు అనకుండా కాకి కోడిలాగా లేకపోతే చిలకలాగా అరిస్తే ఎలా ఉంటుందో అలా డిఫరెంట్ సౌండ్స్ అన్నమాట ఇక్కడ. సరే, ఇప్పుడు విషయానికి వస్తే మిమ్మల్ని క్వశ్చన్ చేసే విధానం ఈ క్వశ్చన్ పేపర్లో ఏ విధంగా ఉంటుంది, ఎన్ని కోణాలలో ఎన్ని వైపుల నుంచి మిమ్మల్ని క్వశ్చన్ చేస్తారు అనేది చూస్తే టెస్ట్ చేసేదానికి మిమ్మల్ని 6 రకాలుగా టెస్ట్ చేయొచ్చు. ఒకటి ఏంటంటే సేమ్ లెటర్ డిఫరెంట్ సౌండ్స్. 3 వర్డ్స్ ఇస్తాడు, 3 వర్డ్స్ ఇచ్చి 3 వర్డ్స్లో ఈ కామన్గా ఉండే లెటర్ని అండర్లైన్ చేస్తారు. 3 వర్డ్స్లో ఒక అక్షరం అన్నిట్లో కామన్గా ఉంటుంది, దాన్ని అండర్లైన్ చేస్తారు, కానీ ఆ సౌండ్ మాత్రం వేరువేరుగా ఉంటుంది. ఇదొక మోడల్ క్వశ్చన్. ఇంకొక మోడల్ ఏంటంటే సైలెంట్ లెటర్స్. అంటే ఒక్కో చోట ఒక పదంలో ఒక వర్డ్లో ఆ లెటరు సైలెంట్ అనమాట, ఎలాంటి శబ్దాన్ని ఇవ్వదు. ఇదొక యాంగిల్. ఇంకో యాంగిల్ ఏంటంటే వొవెల్స్ సౌండ్స్ మీద మిమ్మల్ని టెస్ట్ చేస్తాడు. వొవెల్స్ AEIOU కావచ్చు, Oఔ కావచ్చు, AI కావచ్చు, ఇలా వొవెల్ సౌండ్స్ ఉన్నాయి కదా, వాటి మీద టెస్టింగ్. వీటిని మనం మోనోప్థాంగ్స్, డిఫ్థాంగ్స్ అని కూడా చెప్పుకుంటూ ఉన్నాం. సో తర్వాత కాన్సోనెంట్ క్లస్టర్స్. కాన్సోనెంట్ క్లస్టర్స్ అంటే, క్లస్టర్ అంటే గుచ్చెము లేదా కట్ట ఇట్లా అనుకోవచ్చు. అంటే 2-3 కాన్సోనెంట్స్ని అండర్లైన్ చేస్తారు, TH లాంటివి, PH, GH లాంటివి. సో ఈ కాన్సోనెంట్ క్లస్టర్స్ ఇచ్చేటువంటి సౌండ్స్ మీద కూడా మిమ్మల్ని క్వశ్చన్ చేస్తాడు. ఈ 6 రకాలైనటువంటి క్వశ్చన్స్ మీకు జనరల్గా అడగడం జరుగుతూ ఉంటుంది. చూడండి, ఇక్కడ ఈ క్లిప్లో 26 లెటర్స్, 44 సౌండ్స్, 250 స్పెల్లింగ్స్ అని ఉంది. ఇది ఏంటంటే 26 లెటర్స్ అంటే A నుంచి Z వరకు ఉండేటువంటి ఇంగ్లీష్ ఆల్ఫాబెట్ని మనం చూస్తే 26 ఉంటాయి. A to Z 26 అక్షరాలు ఉంటాయి, A నుంచి Z వరకు. సో అది 26 లెటర్స్ అంటే. 44 సౌండ్స్ అంటే ఏంటంటే ఇంగ్లీష్ మాట్లాడేవాళ్ళు 44 సౌండ్స్ని ఉపయోగిస్తారు. అంటే మన తెలుగు భాషలో 56 అక్షరాలు ఉన్నాయి. అదేవిధంగా మన చాలా భాషల్లో, మన ఇండియాలో 50 నుంచి 56 మధ్యలో ఉన్నాయి. కానీ ఇంగ్లీష్ భాషలో 26 లెటర్స్ మాత్రమే ఉంటాయి, 26 అక్షరాలు, కానీ మాట్లాడేది 44 సౌండ్స్ అన్నమాట. అయితే వీళ్ళు 44 సౌండ్స్కి 44 లెటర్స్ భాషలో లేకుండా 26 లెటర్స్నే ఈ 44 సౌండ్స్కి అడ్జస్ట్ చేసుకుంటారన్నమాట. పొదుపు చేయడం అనుకోవచ్చు. అంటే అక్షరాలు ఎక్కువ పెట్టుకోకుండా మల్టీపర్పస్ అన్నమాట, ఒకే అక్షరాన్ని 2-3 శబ్దాలకు వాడటం. సో ఇలా చేయటం వల్ల ఇంగ్లీష్ భాష ఇతర భాషస్తులు ఎవరైతే ఉన్నారో లెర్నర్స్, ఇంగ్లీష్ భాష నేర్చుకునే లెర్నర్స్, ఇది వాళ్ళ మాతృభాషతో పోల్చుకుంటే ఇది కష్టంగా ఉంటుంది. ఎందుకంటే ఒకే అక్షరాన్ని 4-5 శబ్దాలకు వాడటం అనేటువంటిది ఇంగ్లీష్లో మాత్రమే ఉంటుంది. ముఖ్యంగా మన ఇండియన్ భాషలో చూస్తే ఇది ఉండదు, ఏ శబ్దానికి ఆ అక్షరం ఉంటుంది. ఇప్పుడు ఎగ్జాంపుల్ C అనే లెటరు కారు, క్యాట్ అనేటువంటి పదాల్లో కా సౌండ్ ఇస్తే, సైకిల్, సెల్ లాంటి పదాల్లో సా సౌండ్ ఇస్తుంది. సో ఇలాగే ఒక లెటర్ అంటే ఒకే అక్షరాన్ని 2 శబ్దాలకు వాడారు ఇక్కడ. సెల్, క్యాట్ రెండింటికి C వాడుతున్నారు. ఇలా వాళ్ళు ఇంగ్లీష్ అక్షరాలని వాడడం జరుగుతూ ఉంది. ఇప్పుడు మన తెలుగు భాషలో 4 అక్షరాలు ఉన్నాయి, తా, థ, ద, ధ. ఈ 4 అక్షరాలకి ఇంగ్లీష్లో TH వాడతారు, తాకి, థాకి, దాకి, ధాకి. అదేవిధంగా జీ సౌండ్, జీ లెటర్ తీసుకుంటే గాకి, జాకి, జీని వాడతారు. సో ఇలాంటివి ఎన్నో ఉన్నాయి. ఇవన్నీ కలిపితే 250 దాకా ఉంటాయని చెప్పుకోవచ్చు.
సో ఇవి మనం ప్రాక్టీస్ చేస్తే ఈ ఆడ్ సౌండ్స్ కనుక్కోవడం చాలా ఈజీ అనమాట. మన తెలుగు భాషలో చూసుకుంటే మన తెలుగు భాషనే కాదు మన భారతీయ భాషల్లో ఫస్ట్ మనకు నేర్పించేది ఓనమాలు అంటే అక్షరాలు, అచ్చులు, హల్లులు. ఆ నుంచి అవ్ వరకు, కా నుంచి హా వరకు అక్షరాలు నేర్పిస్తారు మనకి పాఠశాలలో. అదేవిధంగా ఇంగ్లీష్లో కూడా చూస్తే అక్షరాలు ఉంటున్నాయి ఏ నుంచి జెడ్ వరకు. కానీ మనకి ఈ అక్షరాలు నేర్చుకున్న తర్వాత ఉండేటువంటి స్టెప్ ఏంటంటే గుణింతాలు. మన తెలుగు భాషలో కావచ్చు ఏ ఇతర భారతీయ భాషలోనైనా గుణింతాలు నేర్పిస్తారు. అంటే అక్షరాల తర్వాత గుణింతాలు నేర్చుకుంటే తర్వాత మనం పదాలలో ఆ గుణింతాలు నేర్చుకున్నాం కాబట్టి పదాలలో వాటిని వాడుతాం. ఫర్ ఎగ్జాంపుల్ కాపల అనే పదం ఉందనుకోండి, కాకు దీర్ఘం ఇస్తే కాపల అనే 3 అక్షరాలు మనకు ఉన్నాయి. సో ఇది కాకు దీర్ఘం అనేది మనకి గుణింతాలు నేర్చుకున్న దానివల్ల ఆ అక్షరం కా అనేటువంటిది మనకు తెలుస్తుంది. కానీ ఇంగ్లీష్ భాషలో గుణింతాలు లేవు కదా, డైరెక్ట్గా ఏ నుంచి జెడ్ వరకు లెటర్స్ అక్షరాలు నేర్చుకుని తర్వాత మనం పదాల్లోకి వెళ్ళిపోతాం, వర్డ్స్లోకి. సో ఇప్పుడు ఇక్కడే మనకు సమస్య ఎదురవుతుంది. గుణింతాలు లేకపోవడం వల్ల ఎదురయ్యే సమస్య ఒక రకంగా, రెండవది తక్కువ అక్షరాలతో ఎక్కువ శబ్దాలు పలకాల్సి రావడం. ఈ రెండు ఫెనామినన్స్, ఈ విపత్తులు అనేటువంటివి ఇంగ్లీష్ భాషలో ఉన్నాయి. అంటే గుణింతాలు లేకుండా పదాలలోకి రావడం, ఒకే అక్షరం ఎక్కువ శబ్దాలని రిప్రజెంట్ చేయడం. ఇప్పుడు ఇక్కడ ఈ వర్డ్స్ చూడండి, బిఈఈ బి, మనం తెలుగులో రాస్తే బాకి గుడిని పొల్లిస్తే బి అని రాస్తాం. సో ఇక్కడ బి అనేటువంటి ఆ శబ్దానికి ఏ అక్షరాలు కలిసాయి, బిఈఈ అనేవి కలిసాయి. ఈ బి అనేటువంటి గుణింతం మనకి ఈ పదాన్ని చదవడం వల్ల నేర్చుకోవడం వల్ల అర్థమవుతుంది. అలాగే మిగతా ఉన్నటువంటి ఎస్ఈసి, సాగుని పిలిస్తే సి అనే గుణింతం అర్థం కావాలంటే ఎస్ఈసి అనే అక్షరాలు కలిస్తే ఓహో ఇది సి అవుతుంది అనేది మనకు అర్థమవుతుంది. సో ఇక్కడ గుణింతాలను మనం పదాల ద్వారా నేర్చుకుంటాం అన్నమాట. మనం గుణింతాలు నేర్చుకుని పదాలలోకి వస్తాం తెలుగు భాషలో. ఇక్కడ పదాలు నేర్చుకుని గుణింతాలను అర్థం చేసుకుంటాం. సో ఇదే ఆడ్ సౌండ్స్లో ఉన్నటువంటి మరో ప్రక్రియ. ఇకపోతే సైలెంట్ లెటర్స్ అనేది ఇంకో ప్రక్రియ. ఇలా రకరకాలైనటువంటి ఇంగ్లీష్ భాషలో ఉండేటువంటి తికమకలన్నింటినీ మనం తెలుసుకోవాలంటే ఆడ్ సౌండ్స్ని ప్రాక్టీస్ చేయాలి. సింగ్, సాడ్, షుగర్. ఎస్ అనే లెటర్ని అండర్లైన్ చేస్తున్నారు. ఈ ఎస్ అనేటువంటిది షుగర్లో షూ అనే సౌండ్ ఇస్తుంది, మిగతా రెండు వాళ్ళలో సా సౌండ్ వస్తుంది. కాబట్టి ఆన్సర్ ఈజ్ షుగర్. గో, నౌ, టు. ఓన్ అండర్లైన్ చేశారు ఇక్కడ. గౌ అన్నప్పుడు ఔ సౌండ్ వస్తుంది, నౌ అన్నప్పుడు ఔ సౌండ్ వస్తుంది, టు అన్నప్పుడు ఊ సౌండ్ వస్తుంది. టు టు ఊ. సో ఆడ్ సౌండ్ ఈజ్ టు. లిజన్, ఆఫ్టర్, ఈటన్. లిజన్ అనే వర్డ్లో టీ సైలెంట్. సో లిజన్ అనేటువంటిది ఆన్సర్. కిల్, కైండ్, కిస్. కిల్, కిస్ ఈ రెండింటిలో ఐ సౌండ్ ఈ శబ్దాన్ని ఇస్తుంది. కి, కిల్, కిస్. ఈ కైండ్ ఐ సౌండ్ ఇచ్చింది. సో ఆడ్ వర్డ్ ఈజ్ కైండ్. కేజ్, కాట్, కేస్. కేజ్, కేస్. ఏ అనేటువంటిది అండర్లైన్ చేశారు. కేజ్, కేస్ ఈ రెండింటిలో ఏ సౌండ్ ఇచ్చింది. కే, కేజ్, కేస్, కే. కానీ కాట్, కాట్లో ఆ సౌండ్ వచ్చింది. సో ఆడ్ వర్డ్ ఈజ్ ఆ సౌండ్ ఈజ్ కాట్. నిట్, సిట్, సైట్. సైట్ ఈజ్ ఆన్సర్. బికాజ్ ఐ అనే లెటర్ ఇక్కడ ఐ సౌండ్ ఇచ్చింది. సై, ఐ. సో ఈ ఐ సౌండ్ ఇచ్చినటువంటి సైట్ ఈజ్ ఆడ్ వర్డ్. ఆథర్, క్యాప్చర్, ర్యాప్చర్. క్యాప్చర్, ర్యాప్చర్
ఈ రెండింటిలో ఏ అనేటువంటిది ఎలాంటి సౌండ్ ఇచ్చిందో మనం చూసాం. ర్యాప్, క్యాప్. సో ఇది ఆకి ఏకి మధ్యలో ఉండేటువంటి సౌండ్. ఆ కాదు, ఏ కాదు, యా. సో ర్యాప్చర్, క్యాప్చర్. కానీ ఆథర్ ఏ అనేటువంటిది ఆ సౌండ్ ఇచ్చింది. సో ఆ సౌండ్ ఇచ్చినటువంటి ఆథర్ అనేది ఇక్కడ యాడ్ వర్డ్ అనమాట. ఫుడ్, లుక్, బుక్. సో ఇక్కడ ఓ అనేది అండర్లైన్ చేశారు. ఓ అనేటువంటి ఇక్కడ ఫుడ్లో ఊ సౌండ్ ఇచ్చింది. లుక్, బుక్లో ఊ ఊ లు బు అనేటువంటి రెండు వర్డ్స్లో ఊ అనే సౌండ్ వచ్చింది. కాబట్టి ఫుడ్లో వచ్చినటువంటి ఊ అనేటువంటి ఆడవాడు. రోజీ, లేయి, రిలై. సో రోజీలో వై అనేటువంటి సౌండ్ ఈ సౌండ్ వచ్చింది. రోజీ. మిగతా రెండు వర్డ్స్లో ఎయి, రిలై, లేయి. సో రెండు వర్డ్స్లో ఎయి సౌండ్ ఇస్తే ఒక వర్డ్లో ఈ సౌండ్ ఇచ్చింది, రోజీ. సో ఆడ్ వర్డ్ ఈజ్ రోజీ. ఓడ్, ఓల్డ్, ఆడ్. ఓడ్, ఓల్డ్. ఈ రెండింటిలో ఓ అనే లెటర్ ఓ సౌండ్ ఇస్తే ఆడ్ అనే వర్డ్లో ఆ సౌండ్ ఇచ్చింది. సో ఆడ్ సౌండ్ ఈజ్ ఆడ్. పైల్, పిన్, పిల్. Odd word is pile. Orange, orator, own. Odd word is own. Leather, truth, father. లెదర్లో దా సౌండ్ వచ్చింది, ఫాదర్లో కూడా దా సౌండ్ వచ్చింది. ఫాదర్ అంటే టీహెచ్ అండర్లైన్ చేశారు. ట్రూత్, ట్రూత్లో దా సౌండ్ వచ్చింది. సో ఆడ్ వర్డ్ ఈజ్ ట్రూత్. షాప్, సక్సెస్, సర్జన్. సక్సెస్, సర్జన్లో సా సౌండ్ వచ్చింది. ఈ ఎస్ అనేది అండర్లైన్ చేస్తున్నారు చూడండి. సక్సెస్ సా, సర్జన్ సా, షాప్ షా. సో ఆడ్ వర్డ్ ఈజ్ షాప్, షాప్. యూనివర్సిటీ, యూనివర్సల్, అండర్స్టాండ్. యూ అనేది అండర్లైన్ చేశారు, యూ లెటర్. యూనివర్సిటీ, యూనివర్సల్. ఇక్కడ యూ అనే సౌండ్ వచ్చింది ఊకి. అండర్స్టాండ్లో అండర్స్టాండ్ ఆ సౌండ్ వచ్చింది. సో ఆడ్ వర్డ్ ఈజ్ అండర్స్టాండ్. జిరాక్స్, ఎక్స్మాస్, ఎక్స్రే. ఇక్కడ ఎక్స్ అనే లెటర్ అండర్లైన్ చేస్తున్నారు. సో జెరాక్స్, జెరాక్స్ అనేటువంటిది ఇక్కడ ఆడ్ సౌండ్ ఇస్తుంది. సో ఆన్సర్ ఈజ్ జెరాక్స్. కేట్, జమ్, జెంటిల్. జీ అని అండర్లైన్ చేశారు. జమ్, జెంటిల్. జే సౌండ్ వచ్చింది. జమ్, జే, జమ్. అదేవిధంగా జెంటిల్, జెంటిల్ జే సౌండ్ వచ్చింది. అంటే టూ వర్డ్స్లో జే సౌండ్ వచ్చింది, కానీ కేట్లో కే గా సౌండ్ వచ్చింది. సో ఆన్సర్ ఈజ్ కేట్. వన్, ఆరెంజ్, ఆఫెన్. ఓ అనే అక్షరాన్ని అండర్లైన్ చేశారు. ఈ ఓ అనేటువంటి సౌండ్ ఎలా ఇస్తుందో చూడండి. వన్, వన్ అంటే ఇక్కడ ఓ సౌండ్ వచ్చింది. వన్. ఆరెంజ్, ఆఫెన్ ఆ సౌండ్ ఇచ్చింది. సో వన్ ఈజ్ ఆన్సర్, ఓ. చీప్, చిన్, క్యారెక్టర్. చీప్, చిన్ ఈ రెండుతో చీ, చా. సో చా అనే శబ్దానికి సిహెచ్ సరిపోయింది. ఇక్కడ క్యారెక్టర్లో క్యా అనేది కా సౌండ్ వస్తుంది కాబట్టి క్యారెక్టర్ అనేది ఆడ్ వర్డ్ అనమాట. కల్చర్, వల్చర్, వోల్టేజ్. టీని అండర్లైన్ చేశారు. అంటే టీ అనేది ఇక్కడ టా సౌండ్ రెండు దిక్కుల చా సౌండ్ వచ్చింది. కల్చర్, వల్చర్ అనే దగ్గర చా సౌండ్ వస్తే వోల్టేజ్లో టీ టా సౌండ్ వచ్చింది. కాబట్టి ఆన్సర్ ఈజ్ వోల్టేజ్. ఈజీ, ఎండ్, ఈల్. ఈజీ, ఈల్ ఈ రెండు వర్డ్స్లో ఈ అనే సౌండ్ వచ్చింది. ఎండ్ అనే వర్డ్లో ఏ సౌండ్ వచ్చింది. ఎండ్, ఎండ్, ఏ. కాబట్టి ఆడ్ వర్డ్ ఈజ్ ఎండ్. చూస్తే ఈ అనే లెటర్ని అండర్లైన్ చేస్తున్నారు. అంటే ఈ అనే లెటర్ ఏ సౌండ్ ఇస్తుంది అనేది ఇక్కడ మనం గమనించాలి. ఓ అనే లెటర్ని అండర్లైన్ చేశారు. ఓలు,
వన్ వన్స్, వన్ వన్స్. ఈ రెండు వర్డ్స్లో వన్స్ వన్ సౌండ్ వచ్చింది. ఓలివ్, ఓలివ్లో ఆ సౌండ్ వచ్చింది, ఆలివ్. సో ఆలివ్ ఈజ్ అడ్వర్డ్. ఇక్కడ చూస్తే యూ లెటర్ అండర్లైన్ చేశారు. సో ట్రస్ట్, చెస్ట్, మ్యూజిక్. ట్రస్ట్, చెస్ట్ ఈ రెండు వర్డ్స్లో యూ లెటర్ అనేది ట్రా ఆ సౌండ్ వచ్చింది. చెస్ట్ చెస్ట్ ఆ సౌండ్ వచ్చింది. ట్రస్ట్, చెస్ట్లో ఆ సౌండ్ వచ్చింది యూ అనే లెటర్. కానీ మ్యూజిక్లో ఊ సౌండ్ వచ్చింది, మ్యూజిక్. సో దట్ ఈస్ మ్యూజిక్. ఇక్కడ చూస్తే మనకి ఎస్ లెటర్ని అండర్లైన్ చేశారు. సో సిల్క్, సపర్, షూ. సిల్క్, సపర్లో సా సౌండ్ వచ్చింది, షూలో షా సౌండ్ వచ్చింది, షూ. సో ఆన్సర్ ఈజ్ షూ. యూ అనే లెటర్ని అండర్లైన్ చేశారు. సో బన్, ఫన్, టర్న్. సో బన్, ఫన్, బన్, ఫన్ ఈ రెండింటిలో ఆ సౌండ్ వచ్చింది, యూ లెటర్ ఆ సౌండ్ వచ్చింది. బన్ ఆ. అదేవిధంగా ఫన్, ఆ. కానీ టర్న్ అనే దాంట్లో టర్న్ ఆ సౌండ్ వచ్చింది, టర్న్. సో ఆ వర్డ్ ఈస్ టర్న్. చూడండి ఇక్కడ జీ అనే లెటర్ని అండర్లైన్ చేశారు. జెన్యూన్, జెయింట్, గెస్ట్. జెన్యూన్, జెంట్లో జీ అనే అక్షరం జెన్యూన్, జెంట్ జే సౌండ్ ఇస్తే గెస్ట్లో గే సౌండ్ ఇచ్చింది, గెస్ట్ గెస్ట్. సో ఆన్సర్ ఇస్ గెస్ట్. ఇక్కడ చూస్తే మనకి పిహెచ్ లెటర్స్ని అండర్లైన్ చేశారు. సో ఫీదర్, ఫాదర్, ట్రూత్ దా సౌండ్ వచ్చింది. ట్రూత్లో దా సౌండ్ వస్తే ఫీదర్, ఫాదర్లో దా సౌండ్ వచ్చింది. సో ఆన్సర్ ఇస్ ట్రూత్. ఇక్కడ మనకి హెచ్ లెటర్ని అండర్లైన్ చేశారు. సో ఆనర్, అవర్, హ్యూజ్. ఆనర్, అవర్ ఈ టూ వర్డ్స్లో హెచ్ సైలెంట్, హ్యూజ్లో మాత్రం హెచ్ వెలుగుతాం. సో ఆ వర్డ్ ఈజ్ హ్యూజ్. ఇక్కడ యూ లెటర్ని అండర్లైన్ చేశారు. యూ లెటర్ని అండర్లైన్ చేసింది కాబట్టి యూ ఇచ్చే సౌండ్ ఎలా ఉందో చూడాలి. స్టూడెంట్, స్టడీ, సూపర్. స్టూడెంట్, సూపర్ ఈ రెండిట్లో యూని గమనిస్తే ఊ సౌండ్ వచ్చింది. స్టడీలో స్టా ఆ సౌండ్ ఇచ్చింది, యూ లెటర్ స్టడీ. సో ఆన్సర్ ఈస్ స్టడీ. ఇక్కడ చూస్తే మనకి పీ లెటర్ని అండర్లైన్ చేశారు. పింక్, పామ్, సైకాలజీలో పీ సైలెంట్, పింక్ పామ్ అనే చోట పీ పలుకుతాం, సైకాలజీలో పీ సైలెంట్ కాబట్టి. సో ఆ వర్డ్ ఈజ్ సైకాలజీ.